అపవిత్రం చేశారని మండిపడ్డారు. లడ్డూ తయారీలో నెయ్యికి బదులు జంతువుల కొవ్వు వాడారని చంద్రబాబు సెన్సేషనల్ కామెంట్స్ చేశారు. వచ్చిన ల్యాబ్ రిపోర్ట్ ప్రకారం అందులో లార్డ్ అంటే పిగ్ ఫ్యాట్, టాలో అంటే బీఫ్ ఫ్యాట్, ఇంకా ఫిష్ ఆయిల్ ఉందని తేలింది. జనరల్ గా తిరుమల స్వామివారి లడ్డు చేయడానికి సుమారుగా 5,000 టన్నుల ఆవు నెయ్యి కావాల్సి ఉంటుంది. అయితే గత సంవత్సరం మార్చి 2023లో ప్రీమియర్, ఆల్ఫా అనే 2 కంపెనీలు కేజీ ఆవు నెయ్యిని 424 రూపాయలకి ఇవ్వడానికి ఒప్పుకున్నాయి. కానీ కర్ణాటకకి చెందిన KMF నందిని అనే బ్రాండ్ వాళ్ళు అంత తక్కువ ధరకి నెయ్యిని సప్లై చేయలేమని, అలా తక్కువ రేటుకి ఇస్తే అది కల్తీ చేయాల్సి వస్తుందని, వెంకటేశ్వర స్వామి ప్రసాదంలో ఇలా కల్తీ ఉండొద్దు అని నందిని బ్రాండ్ తప్పుకున్నారు. అయితే ఎప్పుడైతే ఈ నందిని బ్రాండ్ తప్పుకుందో అప్పటి నుండి పూర్తి వీడియో లింక్ ని కింద డిస్క్రిప్షన్ లో పిన్ చేశాను, క్లిక్ చేసి చూడండి. నచ్చితే వీడియోని లైక్ చేయండి. ఇలాంటి మరిన్ని వీడియోస్ కోసం మా ఛానల్ ని సబ్స్క్రైబ్ చేసుకోండి. Like, comment and subscribe for more content.